हाय व्यूवर्स वेलकम टू अवर चैनल। सो फ्रेंड्स वीडियो तेलंगाना पीईटी की संबंधी डीएससी एग्जाम पैटर्न अने विधा उडियो क्लियर एक्सप्लेन अच्छे फ्रेंड्स ना चैनल फर्स्ट टाइम ओपन चेसे सब्सक्राइब पक्कन घंटे सिंबल टैप अंदर आल ऑप्शन चूजे प्रति वीडियो नोटिफिकेशन रूप में मुझे మీకే చేర్చుందన్నమాట స్కిప్ అయితే చేయొద్దండి చివరి వరకు చూడండి డిస్క్రిప్షన్ అనేది కంపల్సరీ వాచండి ఎందుకంటే డిస్క్రిప్షన్ లో రిలేటెడ్ వీడియో లింక్స్ అనేది కింద డిస్క్రిప్షన్ లోనే ప్రొవైడ్ చేస్తాను కాబట్టి సో ఫ్రెండ్స్ అంతే కాకుండా నాది ఒక సెకండ్ ఛానల్ అయితే ఉంది దాని నేమ్ వచ్చేసి శ్రీను లైఫ్ టెక్ క్రియేషన్ మరి ఆ ఛానల్ సంబంధించినటువంటి ఛానల్ లింక్ కూడా కింద డిస్క్రిప్షన్ ఇస్తాను సబ్స్క్రైబ్ డైలీ ఫాలో అవడానికి అయితే ట్రై చేయండి అయితే ఫ్రెండ్స్ ఏమాత్రం లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాం सो वीडियो इकड़े मन पीईटी अटे फिजिकल एडुकेशन टीचर संबंधी टीआरटी अटे टीएस तेलंगाना स्टेट की संबंधी टीचर रिक्रूटमेंट टेस्ट अटे फिजिकल एडुकेशन संबंधी टीचर की संबंधी पोस्ट को संबंधी एग्जामिनेशन सिलेबस अनेक क्लियर इपू एक्सप्लेन सो इकड़े क्लियर वाचे स्किप चवर वरकू सब्जेक्ट क्लियर सो इतवर ना चैनल सब्सक्राइब चेक कंपलसरी सब्सक्राइब चुस्कते लाइक चाहिए लाइक वाल मन को बूस्ट अने वस्तु सो इक चूँ इक सीरियल नंबर अने जरिए सब्जेक्ट इविदी तरह से सिलबस लेवल इविदे ए लेवल वर्क प्रिपेर अवालेवल वर्क सिलबस उप जरिए सो इकड़े नंबर आफ् क्वेश्चन एन क्वेश्चन अने जरिए मैं नंबर आफ् क्वेश्चन की नंबर आफ् मार्क्स इन इक जी अटे सो इक दी बटी चुस्ते इक हाफ मार्क उन्मा बिटे हाफ मार्क उन्कंटे इक 20 बिट्स इच्छा सो इकोचे 10 मार्क्स इव जी अंत हाफ मार्क्स जरिए सो ओक बिटे हाफ मार्क उने गमी सो इकोचे सीरियल नंबर का मन फस्ट वन चूस सो इक जनरल नॉलेजी अंड करेंट अफेयर्स अने सब्जेक्ट इविदे सो इंदुक संबंधी जनरल नॉलेज अंदर दादापू सो करेंट अफेयर्स अने रेगुलर मन पेपर न्यूज वस्तूं दाख संबंध बिट्स अच्छे 20 इस्डन रिट कल जनरल नॉलेज अंड करेंट अफेयर्स संबंधी 20 बिट्स इस्ता अंक 10 मार्क्स जरूरत हाफ आफ बिट मादरी का सो नेक्स्ट सीरियल नंबर चूस सो नेक्स्ट सब्जेक्ट चूस नंबर 2 इंग्लिश अने सो इंग्लिश सब्जेक्ट की एन मार्क्स वस्ताये इक चूदा सो सिलबस गमन मुद्दे सिलबस चूस इकड़ सिलबस द सिलबस फर् इंग्लिश इंग्लिश शैल बी बेस्ड ऑन प्रोफिशिएंसी इन द लैंग्वेज सो मेर गमन इकड़क लांग्वेज इंग्लिश लांग्वेज एक्वर क्लियर इच्छा सो इकड़ एलिमेंट्स ऑफ लांग्वेज कम्युनिकेशन्स अंड कॉम्प्रिहेंशन एबिलिटीज तरह से इक चूँ स्टैंडर्ड अप टू सेकेंडरी लेवल अंत 10th क्लास वरक इच्छा अंत इक चूँ सेकेंडरी लेवल 10th क्लास लेवल वरक मन की इंग्लिश ग्रामर अने इच्छे अवकाश सो मार्क्स चूस इक 20 मार्क्स इस्डन सो इक सारी 20 बिट्स इस्ता 20 बिट्स हाफ आफ मार्क्स 10 मार्क्स जरूरत सो फिजिकल एडुकेशन संबंधी पोस्ट को संबंधी इधारी इक्ट वरक मन को फस्ट पार्टन इक नंबर 3 नीचे सीरियल नंबर इक चूँ का सीरियल नंबर 3 to 8 वरक मन को कांटेंट अने इक नंबर 3 चूस इकट्ठी मन को सब्जेक्ट अने कांटेंट अने क्लियर एक्सप्लेन इक चूँ नंबर 3 वे प्रिंसिपल्स मरी फिलासफी अंड हिस्ट्री आफ् फिजिकल एडुकेशन अने सब्जेक्ट अन्ट सब्जेक्ट मन कवर अदो चूस सब्जेक्ट संबंधी इक यूजीडी मरी यूजी डीपीईडी सिलबस संबंधी टीएस स्टेट की संबंधी डीपीईडी सिलबस गैदर चुस्काल जरिए टोटल वे डीपीईडी सिलबस गैदर चुस्कमन सो मेरस सब्जेक्ट मन को मुख्यम सब्जेक्ट कवर अवतना लेदा मरी यूजीडीना बीपीडीना एग्जाम अनेसार कंडक्टर मरी सो सेम पेपर अच्छे यूजीडी वालों को पेपर मैं अंदर डीपीडी वालों को पेपर बीपीडी वालों को पेपर अने सो कामन अच्छे फिजिकल एजुकेशन टीचर की एग्जाम उ सो का इक सब्जेक्ट कवर अतना चूसको अभी डीपीडी सिलबस जरिए सारी इपू ट्रैनी अतना डीपीडी सिलबस गैदर चुस्को दा तो ट्रैनी अगर बीपीडी वाले एवरना एग्जाम रासे वाले सिलबस कॉलेज रन कदा सो आ रन रिंग नोट्स सिलबस अने गैदर चुस्को उन्मा सो इकोचे इंदुक संबंधी मरी 30 मार्क्स इवे सारी 30 क्वेश्चन इवेदन जरूरत अंदर 15 मार्क्स गेन अवता हाफ आफ बिट सो मन को नैक्स्ट वे 4th सब्जेक्ट चूस इकोचे आर्गनाइजेशन अंड एडमिनिस्ट्रेशन आफ फिजिकल एडुकेशन सो पार्ट को संबंधी सब्जेक्ट संबंधी मरी 24 क्वेश्चन अच्छे इव जरूर बिट्स चूस 24 इतार सो इकोचे मरी मन मार्क्स 12 वस्ताया हाफ आफ बिट 12 मार्क्स जरूरत सो नेक्स्ट वे 5th सब्जेक्ट चूस
సో ఇక్కడ వచ్చేసి ఇక్కడ చూడండి సైకాలజీ మరి మెటీరియల్స్ అండ్ మెథడ్స్ ఆఫ్ ఫిజికల్ ఎడ్యుకేషన్. సో ఇందుకు సంబంధించినటువంటి బిట్స్ వచ్చేసి 24 ఇస్తారనమాట. 24 గాను మనకి హాఫ్ ఆఫ్ బిట్ లాగా 12 మార్క్స్ అయితే గెయిన్ అవుతాయన్నమాట. సో నెక్స్ట్ సిక్స్త్ సబ్జెక్ట్ చూసినట్లయితే సో అనాటమీ మరి ఫిజియాలజీ కిన్సియాలజీ, అనాటమీ ఫిజియాలజీ అండ్ కిన్సియాలజీకి సంబంధించినటువంటి సబ్జెక్టు. సో ఇక్కడ వచ్చేసి దీనికి సంబంధించి కూడా 24 బిట్స్ అయితే ఇస్తారనమాట. ఈ 24 బిట్స్కి హాఫ్ ఆఫ్ మార్క్ లాగా మరి మనకు 12 మార్క్స్ అయితే వస్తాయి. సో నెక్స్ట్ వచ్చేసి సెవెంత్, మరి సెవెంత్ సబ్జెక్ట్ చూసినట్లయితే ఇక్కడ వచ్చేసి హెల్త్ ఎడ్యుకేషన్, సేఫ్టీ ఎడ్యుకేషన్ అండ్ మరి ఫిజియాలజీ ఆఫ్ ఎక్సర్సైజెస్. సో మళ్ళీ ఒకసారి చూడండి, హెల్త్ ఎడ్యుకేషన్, సేఫ్టీ ఎడ్యుకేషన్ అండ్ ఫిజియాలజీ ఆఫ్ ఎక్సర్సైజెస్. సో వీటికి సంబంధించి ఈ సబ్జెక్ట్ సంబంధించి మనకు 30 మార్క్స్ బిట్స్ అయితే ఇస్తారు. అంటే సారీ 30 బిట్స్ ఇస్తారనమాట, 30 మార్క్స్ అయితే కాదు 30 బిట్స్ ఇస్తారు. 30 బిట్స్ కానీ హాఫ్ ఆఫ్ బిట్ లాగా 15 మార్క్స్ అయితే రావడం జరుగుతుంది అనమాట. సో నెక్స్ట్ వచ్చేసి ఎయిత్ చూసినట్లయితే, సో చివరగా మనకు కాంటెంట్లో ఎయిత్ సీరియల్ నెంబర్ 8 సబ్జెక్ట్ చూసినట్లయితే అఫిషియేటింగ్ అండ్ కోచింగ్ ఆఫ్ ఫిజికల్ ఎడ్యుకేషన్, అఫిషియేటింగ్ అండ్ కోచింగ్ ఆఫ్ ఫిజికల్ ఎడ్యుకేషన్. సో దీనికి సంబంధించినటువంటి సబ్జెక్ట్కి సంబంధించి 28 బిట్స్ అయితే ఇవ్వడం జరుగుతుంది. సో టోటల్గా మనకు 28 బిట్స్కి హాఫ్ ఆఫ్ మార్క్స్ లాగా టోటల్గా 14 మార్క్స్ అయితే గెయిన్ అవుతాయన్నమాట. సో ఈ విధంగా టోటల్గా వచ్చేసి మనకు ఎన్ని బిట్స్ ఇస్తున్నారు, అంటే టోటల్గా వచ్చేసి మనకు ఎన్ని బిట్స్ ఇస్తున్నారంటే 200 బిట్స్ ఇస్తారు. సో మనకు ఈ బిట్స్కి కానీ మనకు 100 మార్క్స్ అయితే హాఫ్ ఆఫ్ మార్క్గా మనకు 100 మార్క్స్ అయితే గెయిన్ అవుతాయన్నమాట. సో ఈ విధంగా అయితే మనకు టోటల్గా సిలబస్ అనేది ఇవ్వడం జరిగింది. సో మీరు గమనించినట్లయితే ఈ సిలబస్ని మీరు పర్ఫెక్ట్గా మీరు గ్యాదర్ చేసుకొని సబ్జెక్ట్ అనేది బాగా ప్రిపేర్ అయినట్లయితే మీకు మార్క్స్ అనేది మెటీరియల్ గురించి టెన్షన్ పడకుండా, ఇక్కడ ఇచ్చినటువంటి సిలబస్ మీ మెటీరియల్లో కవర్ అవుతుందా లేదా అది గమనించండి. ఇప్పుడు మీకు ఇచ్చినటువంటి సిలబస్ ఏదైతే కాంటెంట్ ఉందో ఇక్కడ ఇచ్చినటువంటి సిలబస్ మీకు గ్యాదర్ అవుతుందా లేదా అనేది గమనించిన తర్వాతనే మీరు మీ యొక్క మెటీరియల్ను గ్యాదర్ చేసుకున్న తర్వాతనే ప్రిపరేషన్ అనేది మొదలుపెట్టుకోండి. సో మీరు ఏ మెటీరియల్ బెటర్గా ఉంటుంది అని అంటున్నారు కాబట్టి సో సందర్భంగా ఇప్పుడు చెప్తా ఉన్నాను. సో ఈ సబ్జెక్ట్స్ అన్నీ మీరు గ్యాదర్ అయితే ఆ మెటీరియల్ కూడా బెస్ట్ మెటీరియలే అవుతుంది. సో అందులో డీప్గా కానీ మరి లైట్గా కానీ ఉందో లేదో గమనించి డీప్గా ఉన్న మెటీరియల్ తీసుకొని మీరు ఇంపార్టెంట్ పాయింట్స్ ఒక నోట్స్ అనేది మీరు ప్రిపేర్ చేసుకున్నట్టయితే మీ దగ్గర బెస్ట్ మెటీరియల్ అదే అవుతుందన్నమాట. సో ఇది క్లియర్గా మీకు మీరు సిలబస్ అనేది అర్థమైంది అనుకుంటున్నాను. సో థ్యాంక్స్ ఫర్ వాచింగ్. సో ఈ వీడియో పైన మీ అభిప్రాయం కింద కామెంట్ సెక్షన్లో పెట్టండి, షేర్ చేయండి, లైక్ చేయండి. కొత్త వీడియోతో మీ ముందు ఉంటాను అంతవరకు. సెలవు మరి. జై జవాన్, జై కిసాన్.